އިއްޒަތްތެރި ރައީސް، އާދެ، ދިވެހިރާއްޖޭގަ ރައްޔިތުންނަށްޓަކާ ޚިދުމަތްކުރަން ތިބި ގިނަ ބަޔަކު އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުގަ ސިޔާސީ ކަންތައްތަކަށް ނުވަތަ ގައުމު އިސްލާހު ކުރުމުގެ ވާހަކަތައް ދައްކަން ފެށިފަހުން، ވާހަކަ ތަފާތު ގޮތްގޮތަށް ދައްކަމުން ދިޔުމުގެ ތެރޭގަ ސަރުކާރުގެ ނުފޫޒުން އެއްކިބާވެ، ރައްޔިތުންނަށް ޚިދުމަތް ކުރެވޭނެ ގޮތަކަށް ވެރީންގެ ނުފޫޒުން އެއްކިބާވެ ތިބުމަށް އެދި، ވަރަށް ގިނަ ބަޔަކު ވާހަކަ ދައްކަމުން ގެންދިޔަ. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ 3000އަށްވުރެ ގިނަ ބަޔަކު ސޮއިކޮށް ސަރުކާރުގެ މުވައްޒަފުން ފޮނުވާފައިވާ ޕެޓިޝަންތައް ވެސް އަޅުގަނޑުމެންގެ މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުން އަތުގަ ހުންނާނެ. އެކަން އެގޮތަށް ހިނގައިގެން ގޮސް ސަރުކާރު މުވައްޒަފުންގެ އެދުމާ އެކީގަ ސިޔާސީ ޕާޓީތައް އުފެދި މި ރާއްޖޭގަ ދެން ކޮންމެ ފަހަރަކު ވެރިކަމަށް އަންނަ މީހަކު، އެމީހަކު ބޭނުންވާ ގޮތަށް ސަރުކާރު މުވައްޒަފުން ދައުލަތުން ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން ތިބި މީހުނަށް ބޭނުންހާ ގޮތެއް ހަދާފާނެތީވެ، އެކަމުގެ ބިރުހީވެ، އެބޭފުޅުންގެ އާދޭހާ ވެސް އެކީގަ އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުން މި ގާނޫނު ނިންމާ މި ގާނޫނު ފޮނުވި. އަދި ހަމަ އެއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނެވި ބޭފުޅާ ވެސް އެކަން އެގޮތަށް ކުރެއްވި. އަޅުގަނޑު ދަންނަވަނީ ހަމަ ހަމަހޭފުޅުގަ ހުންނަވައިގެންނޭ. އަޅުގަނޑުމެން މީތި ފާސްކުރީ ވެސް ހަމަ ހަމަ ބުއްދީގަ ތިބެގެންނޭ. ގާނޫނެއް އަދި އަޅުގަނޑުމެން މަސައްކަތް ފަށައިގެން އަދި މާގިނަ ހިސާބަކަށް ނުދެވޭ މި ގާނޫނަށް އަމަލު ކުރަން ނުފެށި ހަމައެކަނި ކޮމިޝަން އެކުލަވާލެވުނީ. އެއާއެކީގަ އިއްޒަތްތެރި މިނިސްޓަރު މިއަދު ވާހަކަފުޅު ދައްކަވަމުން މި ބިލަށް މައުލޫމާތު ދެއްވަމުން އެ ވިދާޅުވީ، ރައްޔިތުންގެ ޚާއްޞަ މަޖިލީހުން ރިޔާސީ ނިޒާމާ ބަރުލަމާނީ ނިޒާމުގަ ކަންތައް ކުރި ގޮތުގެ ވާހަކަ. އެކަން ވަރަށް ރީއްޗަށް އަޅުގަނޑުމެންނަށް މިއޮތީ އެނގިފަ. އެއީ ރިޔާސީ ނިޒާމެއްގަ އެއްވެސް ސަރުކާރުގެ ވަޒީރަކު މަޖިލީހުގަ ނުތިބޭނެ ކިޔާ މުޅި ރާއްޖެއިން އިއުލާނު ކޮށްފަ ފުރަތަމަ ރިޔާސީ ނިޒާމަށް ރައްޔިތުން ނިންމިތާ ހަފްތާއެއްވެސް ނުވެ ވާވަތޮޅުގެ މެމްބަރަށް ފޮރިން މިނިސްޓަރުކަން ދެއްވި. އެހެންވީމަ ސަރުކާރުގެ އިޚްލާޞްތެރިކަން މީގަ މިއޮތީ ވަރަށް ރީއްޗަށް އެނގޭ. އެ ވާހަކަ ދެއްކުމުގެ އެއްވެސް މާނައެއް ނެތް. އިއްޒަތްތެރި ރައީސް، މީގެ 800 އަހަރު ކުރީގަ އަޅުގަނޑުމެން އިސްލާމް ދީނަށް މި ގައުމު އައުމުގެ ކުރީގަ ތާރީހުގަ ލިޔެފަ އޮވޭ. ހަމަ ކޮންމެ ހަފްތާއަކު އެއްރޭ ބިކުރުވެރި އަންހެން ކުއްޖަކު ދޭން ޖެހޭ ވާހަކަ. އިރުއަރާއިރުގަ އެ ކުއްޖާގެ ދުވަސް އޮންނަނީ ގޮއްސަ. ފުރޭތައެއް އަރާ ކަމަށް ވަނީ. އެކަން ފުރޭތަ އޭނާ ބެހިފަ ހުންނަ ކަމެއް ނޭނގެ، ފާޅުގަ އެނގެން އޮންނަ ކަމެއް. އެހެންނަމަވެސް އެކަން ގަބޫލުކޮށްގެން ތިބޭ ހަމަ ކޮންމެ ފަހަރަކު ގުރުއަތުލާއިރަށް މާލެ ތެރޭގަ ހިނގައިގެން މީހުން މިވެނި ގެޔަކުން ބިކުރުވެރި ކުއްޖަކު މިރޭ ދޭން ޖެހޭނެ. ރަދުން ބޭނުން ކުރައްވާ ކަން ވެސް މީހުންނަށް ހަމަ ރަނގަޅަށް އެނގޭނެހެން އަޅުގަނޑަށް ހީވަނީ. ބަރުބަރީގެފާނު ވަޑައިގަންނަވާ އެތަނުގަ އިންނެވި ރެޔަކު އެބޭފުޅާއަކަށް ބެހިވަޑައިގެންފަކައެއް ނެތް. މީގަ މި އެނގޭ އެއްޗަކީ ކޮބާތޯ؟ އަޅުގަނޑުމެން އަދިވެސް އެ ޒަމާނަށް ދާންވީތޯއޭ؟ ސަރުކާރުން ބޭނުންވެގެން މިތަނަށް ގެނައިމަ، ދިވެހި ރާއްޖޭގަ ތިބި ސަރުކާރުގެ މަސައްކަތް ކުރާ މުވައްޒަފުންގެ ހުރިހާ ހައްގުތަކެއް ވެސް އަޅުގަނޑުމެން ހަމަ މި މަޖިލީހުން ދޫކޮށްލަންވީތޯއޭ ލިބޭ އެއްޗަކަށް؟ ހަމަ އޭރުވެސް ނިކުމޭ އިނގޭތޯ ރާއްޖެ ތެރޭގަ އައިސް ތިބޭ މާލޭގަ ތިބޭ މީހުންނަށް، މާލޭގަ ދިރިއުޅޭ މީހުން ގޭގޭގަ ތިބި ބިކުރުވެރި ރީތި އަންހެން ކުދިން ހޯދަން ފުރޭތައެއް ދޭން. ކޮންތަނެއްގަތޯ ފުރޭތަ އަރާފަ އޮތީ؟ އަދި މިހާތަނަށް ސައިންސުން ހޯދިފައެއްވެސް ނެތް ފުރޭތަ އެގޮތަށް އަރައިގެން ބިކުރުވެރި އަންހެން ކުދިން ބޭނުންކޮށްފަވާ ކަމެއް. އެކަމް މީގެ ހަގީގަތަކީ ކޮބާތޯ؟ ވެރިކަމުގެ ބާރުގަ ހުރެގެން ކަންކަން ކުރުމަށްޓަކާ ރައްޔިތުން ހޭއަރުވަން ވެގެން ކޮށްފަ ހުރި ކަންތައްތައް މީ. މިއަދު އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން ސަލާމަތްކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި މަސައްކަތް ފެށީ. މި ރާއްޖޭގަ ތިބި ސަރުކާރުގެ ވަޒީފާ އަދާކުރާ އެތައް ބައިވަރު މީހުންނެއް ސަރުކާރުން ސިޔާސީ ނުފޫޒުތަކުން ބޭނުންކޮށްގެން އަތޮޅުވެރިންނާ ކަތީބުން ލައްވާ ވަގަށް ވޯޓުލާ، ފޮރިފޮރި މައްޗަށް އަޅާ، މިކަންކަން ކުރަމުން ގެންދާތީވެ. ސަރުކާރުގެ އެކި އެކި މުވައްޒަފުން ގޮތުގަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން ތިބި މީހުން ދާއިމީ ގޮތެއްގަ އެތަނުގަ ބޭތިއްބުމަށް އެމީހުން އަޅުގަނޑުމެން ކައިރި އާދޭސް ކުރާތީވެ. 30 އަހަރުގެ ވެރިކަމެއް ނިމިގެން ދިޔައިރުގަ އެއްމަގާމެއްގަ އެބަ ތިބި ހަމަ އެތައް ބަޔަކު. ދިދަ ނެގި މީހާ ދިދަ ނަގަން ވެސް އެބަހުރި ބަހައްޓާފަ. ފެންތަރިކޮޅު ގަންނަ މީހާ ފެންތަރިކޮޅު ގަންނަން ވެސް އެބަހުރި ބަހައްޓާފަ. އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ މިއަދު ސަރުކާރުގެ މަސައްކަތް ކުރާ މީހުންގެ ތެރޭގަ 1700 ވަރަކަށް މުވައްޒަފުން ސަރުކާރުގެ ވަޒީފާއަށް މުސްކުޅިވެގެން ދާތީ މައްސަލައެއް ނޫން އެއްޔަކީ. އެކަމަކު މިއަދުގެ ސަރުކާރު 30 އަހަރު ވީއިރުގަ 1700 މީހުންނަށް ދެން ދިރިއުޅެވޭނެ ގޮތަކަށް ހަމަޖައްސާ ނުދެވުނީ ސަރުކާރު ނުކުޅެދިގެން ނޫންތޯ؟ ހަމަ އެއާއެކީގަ 1700 ޒުވާނުން ގެންގޮސް ހައްޔަރުތޯ ކުރަންވީ މަސްތުވާތަކެތީގެ ވަބާގަ ޖައްސާ ވަޒީފާ ނުދީ؟ މީގެ ދެކޮޅުތޯ ބަލަންވީ؟ އުމުރުން 65 އަހަރު ވާއިރުގަ އިންސާނާ ސަލާމަތުން ހުރިހާ ދަރިން ވެސް އެބަތިބި ކޮންމެސް ވަރަކަށް އެހީތެރިވާނެ. އެކަމަކު 15، 16 އަހަރުގެ ޒުވާނު ކުދިން މި ރާއްޖޭގެ މަސްތުވާތަކެތީގަ އެދަނީ އެމީހުނަށް ކޮން ގޮތެއްތޯ އަޅުގަނޑުމެން ހޯދާ ދޭންވީ؟ އެހެންވީމަ ދިވެހި ސަރުކާރަށް ނުކުޅެދޭ ކަމެއް ނޫންތޯ 65 އަހަރު ވީއިރު އެމީހަކަށް ޕެންޝަން ލިބޭނެ ގޮތަށް އެމީހަކަށް ދިރިއުޅޭނެ ގޮތް ހަދާ ނުދެވުނީ؟ އެއީ އަޅުގަނޑުމެންގެ މައްސަލައެއްތޯ އެއީ؟ ކޮންބައެއްތޯ އެކަމުގެ ޒިންމާ ނަގަން ޖެހެނީ؟ އެހެންވީމަ މީގެ ހަގީގީ ބޭނުމަކީ ރިޔާސީ ނިޒާމާ ބަރުލަމާނީ ނިޒާމެއް ނޫން. ހަމައެކަނި ގާނޫނު އަސާސީ އިސްލާހު ކުރެވުނުގެ މިތަންކޮޅު އެކަނިތޯ ފެނިވަޑައިގަތީ؟ ގާނޫނު އަސާސީގަ، މި ގާނޫނު އަސާސީގެ ދަށުން ދެ ދައުރު ވެރިކަން ކޮށްފައި މީހަކަށް ދެން ވެރިކަމަކަށް ކުރިމައްޗެއް ނުލެވޭނެ ބުނީމަ މުޅި އަތޮޅުގަ، މުޅި ގައުމުގަ ގޮވިހާ ގޮވުން އިނގިވަޑައިގަންނަވާތޯ؟ ރައީސް މައުމޫނަށް ކުރިމަތި ނުލެވޭނެ ކަމަށް އަޅުގަނޑުމެން ފާސްކުރީމަ އެތަންކޮޅެއް ނުނެންގެވި. ހަމައެކަނި އޭގެން މި ނަންގަވަނީ ރިޔާސީ ނިޒާމާ ބަރުލަމާނީ ނިޒާމުގެ ހުރި ތަފާތު. ޕަބްލިކް ސަރވިސްއާ ސިވިލް ސަރވިސްގެ ތަފާތު. އަޅުގަނޑުމެންގެ ހަގީގީ ބޭނުމަކީ އިނގޭތޯ މޮޅެތި ނަންނަން ކިޔާ އެކަން ކުރުމެއް ނޫން. މި ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ތެރޭގަ ތިބި ބައެއް ސަރުކާރު މުވައްޒަފުންނަކީ މި އިއްޒަތްތެރި މަޖިލީހުން އެމީހުން ހިމާޔަތްކޮށްދޭން އަޅުގަނޑުމެން ބޭނުން ވާތީ މި ގާނޫނު ހަދާފަ ނިންމާފަ މިއޮތީ. އަދި މިހާތަނަށް އައިއިރުގަ މިހާރު ކުރިއަށް އޮތް ތަނުގަ ހުސް ރައީސުން މި ގައުމުގަ މިހާރު މިތިބި ނިކުމެ، ކޮންމެ ދެ ދުވަހަކަށް ރައީސަކު އެބަ ނިކުމެ މެނިފެސްޓޯ އިއުލާން ކުރަން ފެށީމަ ވަރަށް ބޮޑަށް ހީކަރުވައިގެންފި މިކަން ރަނގަޅު ނުވެދާނެތީވެ. އެހެންވީމަ ކޮންމެސް ގޮތަކުން މި ދެންނެވި ހުރިހާ ކަތީބުންނާ އަތޮޅުވެރިން އެބަ ބޭނުންވޭ ދަށުލާން. މަޖުބޫރު ކުރުވަން އެމީހުންނަށް. އެކަމް އެމީހުންނަށް ހަމަ ރަނގަޅަށް އެނގޭނެ މުސްކުޅިވެ ހުރި މީހެއްކަމަށް ދެން ދުނިޔޭގަ މާގިނަ ދުވަހަކު އުޅޭކަށް ވެސް ތަނެއްވެސް ނޯންނާނެކަން. މީ ހަމަ ހަގީގަތެއް އެއީ. އެހެންވީމަ ވެރިކަން އެގޮތަށް ފޭރިގަތުމުގެ ބޭނުމަކީ ކޮބައިތޯ؟ ހަގީގަތަށް އެ ވާހަކަ ދެއްކީމަ ނިމުނީ ނޫންތޯ؟ ސިފައިން ބޭނުންވާނެތޯ ކޮންމެ ދެ ދުވަހުން އެއް ދުވަހަކު ރައީސުލްޖުމްހޫރިއްޔާ ސަލާމަތް ކުރުމުގެ ބޭނުމުގަ ރައްޔިތުންގެ ނިކުމެ ބަޑިޖަހަން؟ ފުލުހުން ބޭނުންވާނެތޯ އެމީހުން ގައިގަ މުގުރުން ތަޅަން؟ މީ ބޭނުންވެގެން ކުރާ ކަންތަކެއް ނޫނޭ އިނގޭތޯ. ދުނިޔޭގެ އެކި ގައުމުތަކުގެ ޑިކްޓޭޓަރުން ކަންކަން ކޮށްފަ އޮތީ ހަމަ މިގޮތަށޭ. އަޅުގަނޑުމެންނަށް އިނގޭ އެކަން. ނޭނގިގެނެއް ނޫނޭ މިތާ މި ތިބެނީއަކީ. ވަރަށް ކެރިގެން މި ތިބެނީ ވެސް. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދަންނަވާލަން، އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވާހަކަޔަކީ އަޅުގަނޑުމެންގެ ރާއްޖޭގަ އަތޮޅުތަކުގަ ތިބި މަސައްކަތް ކުރަން ތިބި ސަރުކާރު މުވައްޒަފުންނަށް ފުދޭ ވަރެއް ކުރެވިއްޖެ ސަރުކާރަށް މިހާރު. މާތްކަލާކޯއޭ އާދޭސްކޮށްފައޭ މި އިއްޒަތްތެރި މަޖިލީހުން މި ދަންނަވަނީ އެމީހުން ސަލާމަތްކޮށްދޭށޭ މިކަމުން. މީގެ ކުރީގަ މިކަން އޮންނަ ގޮތަކީ، ވަކި މިނިސްޓަރަކު ނިކުމެވަޑައިގަންނަވާ މުޅި އަތޮޅު ތެރޭގަ ރިޔާސީ އިންތިހާބަށް ކާރިވުމުގެ ކުރީގަ އެކި މީހުންނަށް ލަގަބާ ވަޒީފާ ދެމުން ގޮސް ހުރިހާ ކަމެއް ނިމިފަ އިންނާނެ. އެކަމަކު މިފަހަރަކު އެހެން ވާނެ ގޮތެއް ނެތް. ތަފާތު ޕާޓީތަކަށް ޚިޔާލު ތަފާތު މީހުން އެބަ ތިބި. އެންމެ ކުޑަވެގެން ވެރިކަން ހިންގާ ޕާޓީ ސިނި ހަތަރު ފަޅިއެއް ފަޅައިގެން ގޮސް އެހެންވީމަ ކަންނޭނގެ މިނޫން ގޮތަކަށް ކަންތައް ކުރެވޭކަށް. ދެން ހަދަންވީ ޖަލު. ހަދައިގެން ޖަލަށް ލާންވީ ސަރުކާރު މުވައްޒަފުންނަށް އެ ބިރު ދައްކަންވީ. އިއްޒަތްތެރި ރައީސް، މި ގައުމުގެ ސަރުކާރުގެ މަސައްކަތް ކުރާ މުވައްޒަފުންނަކީ މި ދައުލަތަށް ލިބޭ ފައިސާއިން އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުން ބަޖެޓް ފާސްކޮށްގެން ލާރި ދީގެން މަސައްކަތް ކުރާ މީހުންނޭ. ތީމުގެ ނުވަތަ ކާމިނީގެން ފައިސާ ދީގެން އުޅޭ މީހުންނެއް ނޫނޭ އިއްޔަކީ. ނޫނީ އެންދެރިމާގެން ލާރި ދީގެން އުޅޭ މީހުންނެއް ނޫނޭ އިއްޔަކީ އިއްޒަތްތެރި ރައީސް. އެމީހުންނަށް އެހެން ހަދާކަށް ނުވާނެ. މި ރާއްޖޭގަ ކިޔަވައިގެން އައިސް ތިބި މީހުން ފަޅުކަނޑުމާ ބެހޭ ގޮތުން ޑިގްރީ ނަގައިގެން އަތުވެއްޖެ އެމީހާ ދާނީ ފާހާނާ ސާފުކުރާ މީހަކަށޭ. އެހެން ނޫންތޯ މިތަނުގަ ކަންތައް އޮތް ގޮތަކީ؟ މި އިއްޒަތްތެރި މަޖިލީހުގެ އެކި އެކި މީހުންނަށް ވަޒީފާގެ ދަޅަ ދައްކައިގެން އަޅުގަނޑުމެން ރައްޔިތުން ހައްގުގަ މިތަނުގަ ދައްކަން ހުރި ވާހަކަތައް ހުއްޓާލާ އަނގައިގަ މަލަން އަޅާ މިތިބެނީ އަނގައިން ބުނަން ނޭނގޭތީތޯ؟ ކޮންމެސް ކަމެއްވެގެން ނޫންތޯ އެގޮތަށް އޮންނާނީ؟ އޭގެ ބޭނުމަކީ ދައުލަތުގެ ފައިސާއާ ދައުލަތުގެ ބާރު އެމީހުންނަށް ދީގެން، މަގާމުތައް ދީގެން، އާއިލާގެ މީހުން މިތަނަށް ވައްދައިގެން މުޅި މި ގައުމު ހަލާކު ކުރަމުން ގެންދާތީ އަޅުގަނޑުމެންނަށް އެ ފުރުސަތެއް ނުދެވޭނެ. އަޅުގަނޑު ވަރަށް އާދޭހާއެކީގަ ދަންނަވަން، މި ބިލަކީ އިސްލާހު ގެންނަންވީ ބިލެއް ނޫން. މިހާރުން މިހާރަށް މި ބިލު މިތަނުން ބޭރުކޮށްލަން އަޅުގަނޑު އެދެން. މި ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން މިތަނުގަ ފާސްކޮށްފައި ގާނޫނެއް އެބައޮތް. މި ރާއްޖޭގަ މިއަދު ކުރަން ބޭނުންވެފައި އެންމެ ބޮޑު އެއްކަމަކީ މި ރައްޔިތުންގެ މަޖިލިސްއާ ސަރުކާރުގެ މުވައްޒަފުންނާ ޖެއްސުން. އެއީ އަޅުގަނޑުމެން މިތަނުން ކުރާ ކަންތައްތަކުގެ ސަބަބުން ދިވެހި ސަރުކާރު އަޅުގަނޑުމެންނަށް މަޖުބޫރުވެ، ދިވެހި ސަރުކާރަށް މަޖުބޫރުވެ އަޅުގަނޑުމެން ފާސްކުރާ ގާނޫނުތަކަށް ހުރުމަތްތެރިކޮށް ހިތަން. އެހެންނަމަވެސް ބައްލަވާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ހުންނެވި ބޭފުޅާގެ އިޚްލާޞްތެރިކަން ހުރި ވަރު. މިއޮން ހުރިހާ ދުވަހު ސަރުކާރަށް ޚިދުމަތްކުރި އެތައް ބައިވަރު މީހުންނަށް ތިއްބާ، އެމީހުން ސަލާމަތުން މާދަމާވެސް އަންނާނެ ސިޔާސީ ޕާޓީއަކުން ވެރިކަން ކުރިޔަސް އެމީހުންނަށް އެމަގާމުގަ ދެމިތިބެވޭނެ ކަމުގެ ޔަގީންކަން އޮއްވާ ނެރި ބޭރުކޮށްލާ، އެމީހުންނަކީ ހަމައެކަނި ރައީސް މައުމޫނަށް ތާއީދުކުރާ ބައެއް ގޮތުގަ މިތަނުގަ ބޭތިއްބުމަށްޓަކާ މިކަން މި ކުރަނީ. މިއަދު 1700 މީހުން މުސްކުޅިކޮށްލާ ބޭރުކޮށްލާއިރުގަ މާދަމާ އެހެން ސަރުކާރަކަށް ބަދަލުވެގެން ނުވަތަ އެހެންވެސް ޑީޕީއަކަށް އާރްޕީއަކަށް ބަދަލުވާ ބޮނޑީގަ މުޅި އެންމެން ބަދަލުކޮށްފިޔާ ކީއްތޯ ކުރާނީ؟ ކިތައް މީހުން ހޭނެތިގެން މަގުމައްޗަށް ވެއްޓޭނެތޯ އިއްޒަތްތެރި ރައީސް؟ އެކަމަށް ވިސްނާވަޑައިގަންނަވަން ޖެހޭނެ އިނގޭތޯ؟ އިންސާނެއްގެ އުމުރަށް ބަލާއިރުގަ 80، 90 އަހަރު ތިބޭ މީހުން، އަޅުގަނޑުމެން އެމީހުން އަދި 100 އަހަރަށް ތިބޭނެ ކަމަށް މިތަނުގަ ވެރިކަން ދީފަ، ގަދަބާރުން ބަޑި ބޭނުންކޮށްގެން އެކަން ކުރާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންނަށް މަރުގެ ވަގުތު އައިމަ ކޮންތާކަށްތޯ ދެމޭނީ؟ އިއްޒަތްތެރި ރައީސް، އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ، މި ރާއްޖޭގެ ރައްޔިތުންނަށްޓަކާ، މި ރާއްޖޭގެ ސަރުކާރުގަ ވަޒީފާ އަދާކުރަން އިޚްލާޞްތެރިކަމާއެކީ ތިބި މީހުންނާ ނުކުޅުއްވަހަރޭ ދިވެހި ސަރުކާރު، އެހެން ނަހައްދަވަހަރޭ. އެމީހުން އެމީހުންގެ މަގާމުގަ ބޭތިއްބުމަށްޓަކާ މި އިއްޒަތްތެރި މަޖިލީހުގަ ތިއްބެވި ބޭފުޅުން ހަމަހޭގަ ތިއްބަވައިގެން އަޅުގަނޑުމެން ދީފަ އޮތް ވޯޓަކީ އެއީ އަޅުގަނޑުމެންނަށް އޭގެ ހަގީގަތް މި ސަރުކާރަށް ހިންގަން އިނގޭތޯ ބަލާލަން މި ފުރުސަތުގަ ކުރިއަށް ގެންދަވަހަރޭ. އެކަން އެގޮތަށް ނުކުރެ ކަމަކު ނުދާނެ. 65 އަހަރު ވެފަ ތިބި މީހުންނަށްވެސް ސަރުކާރުން ގޮތްތަކެއް ހޯދަން ވާނެ. އަޅުގަނޑުމެން މިތިބީ މިހާރުވެސް ސަރުކާރުން އެމީހުންނަށް އިތުރަށް ފައިސާ ދޭން ބަޖެޓުގަ ޖަހައިގެން ގެނެސް އެ ފައިސާ ދޭހަރޭ. އެމީހުންގެ ގައުމީ ޚިދުމަތް އެގޮތަށް ކުރުމަށްޓަކާ އެމީހުން މިހާތަނަށް ވެފައި ގުރުބާނީއަކީ އަޅުގަނޑުމެން ބޮލާލާ ޖަހާ އެއްޗެއް ނޫނޭ. މި ގާނޫނަކުން އެކަން އެގޮތަކަށް ނަހަދަމޭ. އެއީ މިސާލެއްކަމަށް ދައްކާފަ އެގޮތަށް އެކަން ނުކުރައްވަހަރޭ. އެއީ އަޅުގަނޑުގެ ވާހަކަޔަކީ. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވިސްނާވަޑައިގަންނަވާ އަޅުގަނޑުމެން ކޮންމެ އަތޮޅެއްގަ އެބަތިއްބޭ ކިތަންމެ ކަތީބުންނެއް މި ވައްކަން ސަރުކާރުން ކުރުވާފަ ތިބި މީހުން. އަނެއްކާ އެކަން ތަކުރާރު ނުކުރަހަރޭ. އެހެންވީމަ ކޮބައިތޯ އަޅުގަނޑުމެން މި ކުރެވޭ ކަމަކީ؟ ހަމަ ގާނޫނެއް މިތަނުން ސަރުކާރު މިއަދު ދައްކާ ދެނީ މަޖިލިސްގަ ތިބި މީހުންނަކަށް ނުކުރެވޭނެ އެއްވެސް ކަމެއް. ތިމަންނަމެން ބޭނުން ގޮތަކަށޭ މިކަން ކުރާނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ދެން އިއްޒަތްތެރި މެމްބަރު އަރިހުން ވަރަށް އިޙްތިރާމާއެކު ދެން އިންޤިލާބެއް ގެނައުމަށް ގޮވާނުލެއްވުން. އެއީ އަޅުގަނޑުމެން މި މަޖިލީހުގަ ކޮށްގެން ވާނެ ކަމެއް ނޫން ކަންނޭނގެ. އެއީ މި ޤާނޫނީ މަޖިލީހެއް. މާޅޮސްމަޑުލު އުތުރުބުރީ.